စိုင်းဆရာမောင်ထွေးညွန့်ရွှေလက်ရေးသားထားတယ်။တစ္ဆာစကားဆိုတဲ့ဝတ္ထုတိုးလေးကိုဖတ်ပြပေးသွားမှာဖြစ်ပါတယ်ရှင်။ကျမကတော့စာဖတ်သူနန်းသိင်ကြီးဖြစ်ပါတယ်။ကျွန်ုပ်တို့ဤပထမဆုံးနဲ့နောက်ဆုံးအချက်တည်းကိုကိုကိုချစ်ချင်းပြည်ဟူသောစကားပုံတစ်ခုကိုတော့ကြားဘူးပါ၏။သို့တော်လက်တွေ့အဖြစ်ကျွန်တော်နားလည်ထားရသောကျွန်တော်အချက်အပြီးဓမ္မကမူထိုစကားပုံနှင့်ဖြောင်းပြောင်ကြီးဆန့်ကျင်နေပါ၏။ကျွန်တော်၏ပထမဆုံးအချက်သည်မမဆင့်ကိုချစ်ချင်းဖြစ်တဲ့ကဲ့သို့နောက်ဆုံးအချက်သည်လည်းမမဆင့်ကိုချစ်ချင်းပင်ဖြစ်ပါသည်။ဒါကိုပင်မိုင်မဲလာသည်ဆိုကလူငယ်တဦး၏စင်ငန်းတော်တို့အချက်မျိုးဟုပင်ဆိုကြလိမ့်မည်လားမသိ။တကယ်တော့မမဆင့်ကပကြီးစရာမချေမုန်းနိုင်လောက်အောင်၊ကဗျာစရာစာမတနိုင်လောက်အောင်လှပချောမွေသူတဦးတော်မဟုတ်ပါကြ။ဒါပေမဲ့မမဆင့်၏လှုပ်ရှားမှုများကညင်းလေနုပမာပေါ်ပါ၍အမူအရာကလွယ်နှောင်းတိမ်မွေ့လှသည်ရင်ကျေးပွေရာလှသည်ကိုမူကျွန်တော်ကရိုးသားစွာဝန်ခံလိုပေသည်ဒီလိုရိုးရိုးရင်တော်မမဆင့်ကိုပင်မျက်နှိုးရသည်မမဆင့်နှင့်ဆုံရကြုံရခြင်းကလည်းရိုးလှသည်နှင့်အညီထိုစဉ်ကလွမ်းမောပွေရာဟု၍ရှာမတွေ့ခဲ့မီပလဲမိုးရီဇက်ငွေကြီးတို့မဟီမီခွင်ကိုမင်းမူဆိုးမိုးလေသည့်ခါလဝါဆိုစိမ့်ဆူဆူတွင်ကျွန်တော်ကတကတိလာမြေတွင်ခြေချခဲ့ရသည်မာလာဆောင်ရှိကျွန်တော်တို့မြို့မှမမတွေ့ကိုတွားရောက်တွေ့ဆုံမိသောအခါစာရီလက်နေရလားဆူဆူမမတွေ့ကပြုံး၍မေးသည်ကျွန်တော်ကလည်းရိုးသားစွာပင်ဖြေမိသည်နှစ်ဆမှုလားမသိဘူးမမတွေ့ရာကျွန်တော်တို့ကောင်းကောင်းလဲမရေးလဲပါဘူးမမတွေ့တက္ကသိုလ်ရောက်စားတုန်းကလည်းဒီလိုပါပဲကွယ်နောက်ပြီးဆူဆူကလည်းဆိုင်းရံယူတော့ပိုခတ်တာပေါ့ဒါပေမဲ့ဟေးတွေ့ကိုလိုက်ရှာလိုက်ရတာကွာလက်ဆက်သက်တော်မချောကဒီရောက်နေတာကိုမမတွေ့စကားမဆုံးမီကြားလိုက်ရတော့အတန်ကြောင်ကျွန်တော်ကဧကန်းဝါသို့လှည့်ကြည့်လိုက်သည်ဒီကပင်မမဆင့်နဲ့ကျွန်တော်တို့ဇလံစခဲ့ခြင်းဖြစ်ပါသည်တွေ့ကတဆင်သိရပင်မယ်မမဆင့်ကိုလည်းမိတ်ဆွေအရင်လိုပဲသဘောထားဖို့ဆူဆူမမစီလည်းမကြာခဏလာတွေ့နိုင်ပါလေမမဆင့်ဤပေါ်ရွေသောစကားတန်ကကျွန်တော်နားဝင်ပဲ့တင်ထက်ခဲ့ရ၏အဆောင်တို့အပြန်တွင်လဲလမ်းတစ်လျှောက်လုံးကျွန်တော်ကစိတ်အဆုံးကိုလေးအဟုန်တွင်မျော၍ပျော်ခဲ့မိသည်ထို့နောက်တွင်မူရက်တရပတ်လျှင်နှစ်ကြိမ်ထက်မနည်းမဖျားရှိမှခါးစားရောက်ခဲ့သည်ဒီပြင်လဲမမစိတ်ဤမြေတားကိုရှိသည့်နေဖြစ်သည့်လမ်းနှင့်မရရအောင်လှမ်းငင်တော့မည်ဟုဆုံးဖြတ်မိသည်မမစင့်သည်သာကျွန်တော်တို့ဤညစ်လဲအိမ်မက်တို့တွင်စိုးမိုးခဲ့၍ကျွန်တော်ဤအတွေးစိတ်တို့ကိုပိုင်တခဲ့သည်မမဆင့်သည်ကျွန်တော်အသေးချငန်းမျက်မြင်နှံ့ဤဧကရီထိတ်ခေါင်တင်ဖြစ်ချပြီးသည်ကျွန်တော်သည်မမဆင့်ဤတန်ရုံးစဉ်ကရေဝဲဩကဝဲဂျေးစီပမာခြားခြားလဲခဲ့သည်မမဆင့်ဤတမှုရိယနှောင်းကွန်ချာဝဲဝင်းကဘာအလဲမျက်စီလဲတကဲ့သို့ရုံးထွက်၍မရတော့မမဆင့်ဤနှောင်းအိမ်ဝဲကျွန်တော်ကလှက်လှကြီးအမိခံခဲ့ရပြီဖြစ်လေသည်စင်စစ်ကျွန်တော်ကမမဆင့်ကိုအသေးတွင်အရာထင်းသည့်အထိအသေးနှင့်စွဲချင်မိပြီဖြစ်လေသည်သို့မို့ကြောင့်မမဆင့်အားချစ်ရေးဆိုဖို့မျိုးတိတ်ရသည်မှာကျွန်တော်အတွက်မဟာမဟာအခက်ခဲပင်ဖြစ်လေသည်ကျွန်တော်မြတ်တာသည်ညီအောင်ရေးစည်းချောင်းများပမာဘယ်နေရာတွင်ရုတ်တရက်အန်ထွက်ထုတ်ပေါ်လာလိမ့်မည်မသိတက်ကြွသောစိတ်တို့ကိုချုပ်တီးမျိုးတိတ်ပြောင်းအိမ်နေစေရန်မှာထာဝရအရေးတွင်ဖြစ်နိုင်မည်မထင်သမုဒိယရေကာရာအားချိုးဖြဲ့၍မေတ္တာရေအလင်းမဆုံးနိုင်မည်အရေးကိုကြိုတင်တွေးတော်မူသည်။ချေရသည်မှလည်းအင်မတန်စိန်မောရပါလားမမစင်ရေ။ဘာပဲဖြစ်ဖြစ်နေမြင့်လေအယူရင်လေသာရှိသည်မို့ကျွန်တော်အသေးမှပြဿနာကိုမမစင်ဤရှေ့မောက်သို့တင်ပြရပြီတော်မူ။မမစင်အသေးပြဿနာကိုနှုတ်နဲ့ပြေလည်အောင်ကျွန်တော်မဖြေရှင်းတတ်ဘူးမမ။ဒါကြောင့်လည်းဒီစာကိုရေးလိုက်ရပါတယ်။ဝုန်းပွင့်လင်းလင်းပဲဝန်ခံမရစီတော့ကျွန်တော်လေးမမကိုအသေးနှစ်တီအထိချစ်မိပါပြီ။ကျွန်တော်မြစ်တန်ဟာအသေးမှအရာထင်ပါတယ်ဆိုတာကိုတစ္ဆာစကားတရက်အနေနဲ့မမလက်ခံစေခြင်းနဲ့ဒီတော့မမရဲ့ဉာဏ်ညာတာမှုနဲ့ဆုံးဖြတ်ပြီးရင်လေကျွန်တော်ကိုတီးခွင်ပြုပါတော့မမ။ကျင်းမြောင်းစိတ်သုံးလာတဲ့ကဘာမှသာကျွန်တော်ကိုထားမပစ်ခဲ့ပါနဲ့လို့တောင်းပန်မရစေလို့မျှော်လင့်လျက်မောင်လေးဆူဆူမာလာဆောင်တဟာရနှင့်စာဖတ်အသည်မှမမဆင့်ငါးပီသည့်စာအုပ်ကြားတွင်
สาอีพี่เล่เล่ตลอดเนี่ยก้ามามาเสียอาพี่แอมพี่เลยดีที่น่าจะเนาะมามาเสียอาเนี่ยนั่งเชื่อใจมึงเว้นซาตพี่มาลาซังดูมาตัวรอเนี่ยเป็นสิ่งเก็บดูเนี่ยสาอีพี่จะจังกูซาบูจะมาทำมาจะสิ่งเก็บอะไรมาเลยมามาเนี่ยลาดุยเสียจนาเว้ยเจตนาเดียกูจีเล่พี่เชียวเนี่ยน่าสงสัยสุนุยพี่เชียนะฮะก้าวจงนี่แล้วมามาอยู่สามีเด แต่เนี่ยคนนี้สาวนี่ไหมไม่เหรอมามาเสมามาเสงาสาวนี่ไม่สวยจะนอนมาตัวแบบนี้มาพยายามช่วยแม่นารอยูเลมีโม่จะนอนกันมามาเสงอเมงโอ้มันลุ้นแสนตาจีรอตุยยาไปเอามีเนี่ยแต่เนี่ยตัวเอียอีสิ่งเล็กๆยี่เป็นบ่ดูจะนอนกันช่วงเอ็ดชาวลงลีพีพี่ชายดีส่งเลยไหมมามาเสงเนี่ยจะนอนอีเจ้าแต่เนี่ยคู่กันชีพว่าไว้มีอาจารย์เปล่ากวยตัวใจ ตีเรื่องมันตัดสองส่วนเลยสกัดลงเลยรึกูรอมามาเนี่ยตบไปแต่เป็นแม่นกกระทะเลยแต่ยังสกัดพี่ไหนเนาะโอ้ถ้าเราสู้ๆเปลี่ยวกันบ้าบีก็ดีกรียาอย่างเจ้แล้วเธอจะบ้าไหมล่ะเดี๋ยวจะโดนมามาตันเดียมาพิเศษจังสู้ๆอย่าเชื่อนั่นลงด่ากันด่าเป้าพ่อละมั้งแต่เสียงใครไม่บ้าเลยมามาเองนับบีนั่นลงด่าโอ้เทรนพ่อลูกมาลีเอ็มยึดดามงูมีนายมุสุรากันเลยไปตีแบนเป็นยานในมามาสวนตาไหนเนาะ มาลีไปลูกปมาพิวในมามเลยมามาเอ๊ะทำไมแม่จะนอนกันเอียเจ้าอีเต้บุ้งพิวพิวจะสกูการด้วยวีมามาเสียอาพี่อะไรดีฮอลี่เต้บุ้งกันเลยรู้จะมองสีหัวบีมามาเดียวจีด้วยในแม่ใช่ไหมมาลีเลยมาลีเอ็มยึดดาวปมาพิวในกาวลาบีเอริชเต็งชาปมาขันหามาลีเอเต้ติสาสกัดรูเวมามาเก๋ชมีละมามาเสียอี เมียนาวงพี่พี่กาจะนำมูอพยองยี่พี่แลนซ์นี่ดีที่น้ามาเชื่อมเย่ลีดันพี่มามาเสงาสู้อีสังอาเจ้าลาจีมาลีเอียมวยวันสุรามิวฮะนี่ข้ามามวยพี่นายมีเม่มาลีตรวจดูนี่ย้อนยิ้มมาติ้งจูนายมาสิลูมามาเสนาพิวมีบาร์เด็กเว่ฮู้เดมามาลีตรวจมาโรทาวเซนแลนซ์มวยจูเต้เม่ย่าเย่เป็นอีกรีพุยพิวพิวตาบะ จะนอนกับมามาเสียอาอันนั้นยังตาตาพิวยอ่ะเต็มมาแยกขลาดอ่ะแต่พี่ลิลี่นั่นสูมีดีชิดเดชิดเดโอ้อัตลาปะมันยูเป็นอีกเรื่องสามีเว็บพีบีเว่เจ้าเย่สีไปดอกค่ะมามาเซนเทม่าชิวเวนิดอ่ะจุยลูกเย่ยิ้มยาโก้อันนั้นในที่ชอบยิ้มยังไงอ่ะดีมามาเซงามูเย่ยิ้มงูจิอูรูแต่ตัวเองเพื่อเสียเลี้ยใช่ใช่งูจุยชาดี เขาดีนั่นล่าด่าสุดดอกกาลาปัญชาดีจะนอนรู้จักกบารีอปงจามีมีตัวเดิมมาเปลี่ยนเลยมาพิจิตรโมจะนอนกันมวยเย่ทานีตัวเปลี่ยนยาจามีนี่ยี่อโนน้องตะเคียนซีจะจ้องแลนปีจีจีกูเข้ามาอูพีเอพีเอเน่มาจูจูเซพีเอชีวิตนี้ต้องมีอีมีอาจามาจะนอนกันมีนี่ยาดีแล้วมีอาจจ้องแลนตะเพี้ยแต่เรื่องราวก็ลุกชาเลยยาดี เพื่อเชื่อเรื่องโมสวยมีดอมยันนาฮังโกพงกวนนายเจียนจะน้องก็จูซาวีพยองเลยไปดีตัวต่อจะน้อยอพยองก้ามาชีพยองยันนาเพื่อไปดีจ้าจ้าฮันสาวนายมีอี้มาดุยเรื่องนายเด็กเพื่อเพื่อมีมามาคว้าทว่าเขยดีตัวพี่ตัวเตสานีมูมามาดอมยันดาวูอูเทียเทปัญญาเขยดีมามาเสงูน่าจีมีไปดีแต่ตาดารีแต่เจน่าป่วยแล้วเกิดอ่ะจะน้อยมีดามอจวเล ชูโจไม่อยากพิมพ์ดีจีนูเกจิงาตีสาวเกิดอดเช่นนั้นไปไหมดีจะคู่มูอาชีพมาขายตัวยันยาลีบีจะนอนดีเลยเชื่อมีมูดูเปลี่ยนได้ยังอาจารย์โจเกียดอ่ะงั้นเงยตะเพื่อพี่ยาจีบีแต่ก็ต้องมีชี้ชาลีมากกว่าเนี่ยสุปังเอียร์จังเว่กังกังงูเจ้าลาลีเดกูแต่ไล่ดีแต่เรื่องงาวิดีโอมาโบราณเพื่อจะนอนกันเย็นนี้เนี่ยขันซาลายาดี กูอัตเต้กวยบาบีก็มาใหม่นอกจากนี้เรื่องมาด้วยยาดีมาจ้าลาบีพี่โตอูเล่แทนดูตัวลูบาดีหูพี่ไปอาขึ้นไปวีมันนั่นเลยดูขี้ทว่าเกดีอูเล่แทนเรื่องนี้ดามยาจ้าบีน่ะมิวเปียมีหูอูเล่ยาเปียวีเปียงเกดีเส้นเส้นเดียวโมจะนอนกะกะล้อชีจะนอนในยี่กูดามยาเข้มงวดดีกูเต็งเดินทางยังเกจิมพี่บาดีอีดูพี่จะนอนกะชี้ยาเปียวเกดี
花香月比他开美丽，妈妈生的人少嘞，龙娃么家人咯，只能个打卡对不比么，并不拿来给比便宜的。开门么多啥东西都会，一打个小喇叭呗，打卡大呗乱不雅些，这钱大呗钱大不雅些，这人大呗，一带过哎，几表也办些落户，三那表面的，这那么给那的，妈妈生意一带乱变味，谁么面？ ได้รู้จักเลยโมจิงซาสิบเป็นยูเกลีดีกามดียาดามูจูเมดีมามาสิ่งอีมหิเตียนยาเบียมาแต่มาไม่แต่มาหน่วยมีก้าตัวเจ้ามีแต่เพื่อตัวเชนนี่ดีแล้วเลยมาสูนัยซานามูจูเมดีมามาสิ่งอีฮาริยามโนรีแต่ซาสก้าสูดีมาจีบีนุยอายุสเวแต่เรื่องจีตันตะเกิดอายามเชนสิ่งต้องมีแล้วเลยมาเปลี่ยนได้หนอมาไปพี่พี่ จะนอนดึกหนาเลยดีกว่าหรอจะนอนอีนั่งลงได้ยังมหิมีอัลวาเรมามาเสงาล้วนใหญ่เส้นยาวตะคุโกแผ่นดีเกจิมพิมพ์พี่ถ้าจะนอนก็มามาเสงโอมองยามีไม่ยามีมหัวล้อจะนอนสนาก็มองยามีเอ็มพีตัวเลยจะนอนสิสิสายก็มองมองไหนไม่มีนั่นเองโอ้มองไม่เป็นยังสิโรลามามาเองแต่เนี่ยคนนี้มั่วแต่เดินเลยอัลลูอาลัดพี่ จะนอนรู้เนี่ยรู้แหละอีสี่จวนสก้าพี่นี่มีจ่าดีเยี่ยกูเอเชียดมีอาเคมีจ่าตัดเพลย์จะนอนรู้หน้าอูมาพี่มันน่าสมน่าดมีอาพี่จ่าดีไม่มาเลยงาสีจ้ากูเลยก็ทำไมไม่ได้ทุเรียนเงาสวยอ่ะเสียดจ้าหน้ามีนี่เลยสวยดมาจีจ่านี่ละเว้ยเขาเดี๋ยวตีเนี่ยงาสวยดมาเว้ยแต่เป็นแม่ดีสวยดมาสูดเอพี่กูงาก็เลยไม่มองตรงหน้าเจ้ามาแล้วตั้งยังไงมาเลยไม่ชอบหน้าเว้ยใครอยากได้ดีสวยหน้า俺来叫那位婆，给苏三妈没有报名哦。等一等啊，苏开那片，这哪个啊？好婆，江苏的那个林家伢的，对吗？哎，报名收入，叫你妈来叫我过。呼，苏的妹妹送得来的，叫妈那个苏呀，咱那没报名那个，没大爷，他没多少了，不都嘞？为啥呢？就这样那个，俺这五百个里也他没，没就是收了过，叫我话不，没就是，对呀，咪个。 等等啊，也有来的，俺还没拿哈木过来，没听么啥，这哪个没来没得听？因为苗子米的阿哥说说来来吃米的了，没也阿妈路说些那呗，他们没毛没不着，就是嘛，等眼睛，地水来木五百人家，没也不阿哥着，没你们自己木瓜，这哪个，皮里抓呗，刚我看来没得，我来路晒开了的路吧没瓜，这他妈的咖啡，现在来没？ เช่นเดิมนายแม่เช่นเช่นมีดาเป็นอยู่กูแต่เบี้ยมาพิวมีมาหรอเจ็บอยู่นี่เลยแต่สายอะไรเปลี่ยนเลยแล้วสัมลานายน้องบอกว่าเฮ้ข้าราชการสวยแต่เด็กอ่ะลีเป็นน้องแต่เบี้ยนเช่ากูจุยยืนอยู่เลยดีงั้นสวยที่เนี่ยเนี่ยยืนท่านเนี่ยงามมาเดียวลาเมเรกว่าไม่เนี่ยเนี่ยมาไม่เสียไปเอาไหมสาพันเนี่ยมาแต่เด็กอีแต่เจ้าจะน้องอ่ะเลี้ยจีเลยก้าเอี้ยว่ากว่าหูสูบีสาวกูเปลี่ยนวิเมียนามูเลยมีดี ก็เลยยันนี่ก็ลาป้าตายหลายดียูไม่ไม่ตัวใหญ่ตัวยิ่งมีพี่แต่เป็นแบบมันนู้ก็วิวิสานี่ดีสาวๆก็เป็นยัตถาอวตารจ้าลายาดพี่แต่เดี๋ยวอามาตะวันก็สุดูเจ้าปีหูด้วยมีดอเลยก็เลยเช่นยันนี่สีจ้าตายรวยนิมยอนนิมิดพี่จะน้องก็ต้องกบุเซ็งเซ็งปอร์เรนสั่นละทายนิมิดีตัวใหญ่ยิ่งจ้าเรนนิมยอนนิมิดมิดีน้องมาจ้าลายาด แต่เจ้าเนี่ยแต่คุยเจ้าจะน้องก็ยุติเย็นแล้วตัวก็ได้จีไรมีดีวันนี้ตอนเมียมีพี่เปียงเมียนี่ตัวมีตัวมีเดียวเอ๊ะมามาสิพี่ไหนเดียร์ละมาลีเอ๊ะมามาสิงาจะน้องอีโจเดนน้องเชียงเวียนด้วยอ่ะพี่ก็เลยวิ่งยาวลาดพี่จะน้องก็เปลี่ยนเลยพัฒนาเลยมีดีแล้วจะลองอีเมียลองอมวารุมาเมียตัดติงกีดามีอ่ะพี่เมียงวิจิอุรุก้าแต่ตัวเองสิ้นใจแล้วจ้าดี จะน้องอาจะกัดตรงมาสูนัยดีเว้ยมามาสิอีเมียอีเมียกูชูยาจ้าตัวเปย์เนี่ยนับผู้เว้ยพอตัวเวจ้าในตัวเซียนโลกูเจ้าน่าจ้าตัดเต็มไปในมีดีที่เป็นรูสุดยูสิมามีกูเข้ามาอุ่นเนี่ยเสียสิบปีเลยนะมามาเองอาทัพเย็บีมาลีสิไล่ตัวเก็บไปไหมมามาเอาจ้าตัวเลยมีบารีไม่ตีเอามาลีก็เชียพยาตัวเก็บไปไม่เข้าละน้ามาลีเต็มเดียสิกามามาสิแล้วมีสายพี่รอมามามาเซงาใช้แต่เมียจ้ามาจะน้องอาเชียนบีอันนี้ดี
จ้าวจงอุติโรกูเขม่าวว่าเลยตบวราจีจีเนี่ยคุยลอชาบานเลยมาเลยกูมามารุเนียวตบวตุซีจะเชงอุพยาติเลจามิเลยจันโอกาวิบานับไปสีมังกูเป็นตอลังอาจันโออาเนี่ยตัดตัวเยี่ยชาโตมามาเสียอาอันอมีดีเนี่ยมียาจันนามีดีแต่เราจะไม่มาเลยอุชิดเลยละมามาเอมินิอาดีละกูเด็กเราเมาลีตามามาเอบัวมาลีตามามาเอกับพ่อเป็นมหัลละกู มาลีอะไรมาเปียถ้าวะเซ่เชื่อกับมาติสามแต่พี่ว่าไม่มามาเราบีตีเรื่องมันแต่ส่งมาเปียพี่ไม่แต่ยังติสามสกาวเลยถ้าวันใดเดี๋ยวว่าไม่มามาเองยินดูเชิงกับแกบีพี่ตั้งพี่เราไม่กุศลนัยช่างจีเล่เล่กับมามีคนอาเรื่องชงท่าดีพงวิรุณเนี่ยเชื่อเรื่องมุขีมาหรอมามาเนี่ยมาลีมาลีเนี่ยมามาเองถ้าไม่มาเอาละตอนจีตันยาสี แต่เป็นกว่ามาจีนูเสียงเปลี่ยนเลยด้วยแต่ยังงงไปจะนอนรู้กันที่มามูมีจาร้อยใช่สายเสียงมาถึงอยู่ช่วยเลยยี่ตาทารีแต่สาสกาสูเรวุฒิโดเลยที่มาเรียนพิสูจน์มาวิเชนนั่นเสียงเบื่อเอาลงก็จีจูทูเบตินสีวาเลยใช่